ঈসা আলাইহিস সালাতু ওয়াস সালামে আল্লার গেছে সোনার কথা খুজিছইন, বেটায় দিলে দিলে কইলার, আমি বালি জমাইলাম, ইটও লগে রাখলাম, যদি সোনা আল্লায় বানাই দিলায়, তে পয়লা ডের সোনা আমি নিমু গিয়া। রুটি যদি ঈসারে ঠগিয়া খাইতাম পারছি, ঈসারে ঠগিয়া সোনাও নিতাম পারমু। ঈসা আলাইহিস সালাতু ওয়াস সালামে কইছইন, আল্লাহ, আমার তিনো ডের বালিরে আল্লাহ তুমি সোনা বানাই দেও। কওয়ার লগে লগে সইজদাত উঠি গেছইন, কইলা, বাবা যাও চাই। বিসমিল্লাহির রহমানির রহিম কইয়া একটা বালির ডেরর তুমি মুসল্লা উঠাও চাই। উঠাইয়া দেখিলাইছে আপনার সোনা। সোনা দেখিয়া কইলো, ও ঈসা, আর আছে নি না নাই? বুলে, আরেকটা মুসল্লা উঠাও। দেখলো 2 নম্বর ডের সোনা অইগেছে গিয়া। সুবহানাল্লাহ কউন। বাবা, 3 নম্বর মুসল্লা উঠাও চাই। উঠাইয়া দেখছে 3 নম্বর ডেরও সোনা অইগেছে গিয়া। অউ সময় লগে লগে কইলো, ও ঈসা, কুনু সামান লইয়া তো ই জাগাখানো আইলায় না। আল্লার গেছে দোয়া করলায়, আল্লায় তুমারে সামান দিলো, সোনা দিলো। আপনে আরেকবার আল্লার গেছে খুজিলাইবায় আপনার লাগিয়া। আর যে পরিমাণ সোনা আল্লায় আপনারে দিছে, যদি আমারে দিলাও তে আমি লইয়া যাইমু গিয়া। ঈসা আলাইহিস সালাম নাম হুনছো নি? জি? অয় জানা হুনা ইতা কিছু হকলর গেছে আছে। ইগনাইন মেলাইবার কথা কেউ কয় না, অউ মেলাইর না, নাইলে থুড়া বেশ হকলর জানা আছে। থুড়া বেশ হকলর জানা আছে। ঈসা আলাইহিস সালাতু ওয়াস সালাম তান কওমর কলিমা আছলো লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। এক নবী অওয়ার বাদে দেশর দায়িত্বশীল অইগেছইন, দিনর দাওয়াত জাগায় জাগায় পৌঁছাইতা। ঈসা আলাইহিস সালাতু ওয়াস সালামর জমানাত রুটির প্রথা বেশি আছিল। ঈসায় ঘরো কইছইন, রুটি বানাও চাই, আমি সফরো যাইতাম। যে সময় কয়েক দিনকুর লাগি রওয়ানা দিছইন, খাই খিলাই সঙ্গে লইয়া রওয়ানা দিছইন। ঈসা আলাইহিস সালাতু ওয়াস সালাম সমুদ্রর কাছা লাগছইন, জাজো সুয়ার অইতা। অউ সময় এক মুসাফির লগ লাগি গেছইন। ঈসা যে রাস্তা বায় যাইন, বেটা অউ রাস্তা বায় যায়। ঈসা বই গেলে বেটা বই যায়, ঈসা খাড়া অই গেলে বেটাও খাড়া অই যায়। ঈসা আলাইহিস সালাতু ওয়াস সালামে চিন্তা লাগাইছইন, ই বেটায় কুন কারণে আমার পিছা ছাড়ে না, জানি না, আমার রুটির ব্যাগগুনি লইয়া যাইতো গিয়া চিন্তাত পড়ি গেছইন। যদি আমার রুটির ব্যাগ লইয়া যায়গি তে আমি আনা খাইয়া মারা যাইমু। অউ কথা চিন্তাত পড়ি গেছইন। ঈসার দিলো আইছে, আমি বেটারে জিকাইয়া আমার কনফিউশনখান আমি ভাঙ্গিলাই। কইলা, বাবা রে, তুমি কয়েক সময় থাকি আমার সঙ্গী বনছো বাবা, আমি যেই দিকে যাই তুমি আমার পিছনে যাও, আমি কুনু জাগাখানো থামি গেলে তুমিও থামি যাও, আমি বইলে তুমি বও, আমি উঠিলে তুমি উঠি যাও, উদ্দেশ্য কিতা? বেটায় লগে লগে কইলো, ও ঈসা, আমার দিলর মাঝে এক ইরাদা আছিল, আল্লাহ, জীবনর মাঝে একবারতা বালা মানষর লগে আমারে উঠা বসা করাইও, বালা মানষর খেদমতো আল্লাহ তুমি আমারে রাখিও, সময় কাটানি লইও। কিয়ামতর ময়দানো আল্লায় যে সময় সুয়াল করবা, অউ সময় আমি সিনা বুলাইয়া কইমু, আল্লাহ, তুমার এক নবী লগে উঠা বসা করছি। কুল্লু নবী মাসুম, নবী অকল গুনা থাকি খালি। ঈসা, অউ কারণে তুমার সঙ্গী বনি গেলাম। বুলে, কত সময় আমার সঙ্গী বনবায়? বুলে, ঈসা, তুমি ই সফরো যতদিন তুমার লাগবো, আমি তুমার সঙ্গী থাকমু। যে সময় জাজর উপরে সুয়ার অইছইন, অউ সময় আল্লার বন্দা জাজো সুয়ার অইগেছইন। ঈসা আলাইহিস সালাতু ওয়াস সালামরে কইলো, ও ঈসা, আপনে বড় কষ্ট কররায়, আপনার রুটির ব্যাগগু আমার আতখানো দিলাও, আপনে বইয়া মেহনত কররায়, কষ্ট কররায়। ঈসায় কইলা, অত হালালি মানুষ, ইমানদার মানুষ, যদি আমারে সাহায্য করের, আতখানো দিলাইছইন। অউ সময় কইছইন, বাবারে, তুমি চিন্তা করিও না, যেন ভুক লাগবো, খানির সামান আছে, খানির ব্যবস্থা আছে, বাবা, আমরা খাইমু। তুমি সুন্দর করি ব্যাগগু তুমার আতখানো তুমি রাখিও। ঈসায় যে সময় কইছইন, ব্যাগো খানির মাল আছে, জাজ আপনার চলি চলি যার। ঈসা আলাইহিস সালাতু ওয়াস সালামে চউখ বন্ধ করছইন, কুন জাগাখানো গিয়া কিয়াম করতা, কুন জাগার মানষরে দিনর দাওয়াত দিতরা। আর বেটা যে সময় বুঝবাইছে ব্যাগো খানির মাল আছে, লগে লগে আত ঢুকাইয়া টুকরা টুকরা করিয়া খাওয়া আরম্ভ করি দিছে। জাজর সফর শেষ অইগেছে, নামি গেছইন, ব্যাগর মালও শেষ অইগেছে। ঈসা আলাইহিস সালাতু ওয়াস সালামে কইলা, "বাবা, আমার বড় ভুক লাগছে বাবা, তুমারও নিশ্চয় ভুক লাগি গেছে গিয়া, খানি খাইলাই।" এখান জাগাখানো বইছইন, বইয়া কইলা, "বাবা, বেগো থাকি তুমি রুটি বার করো চাই।" বেটায় যে সময় বেগো আত হারাইয়া কইছে, "ও ঈসা, আমার মনে কয় জীবনটা গেল তুমি মিছা মাতি মাতি, আইজ আমারেও তুমি মিছা মাতরা বানাইতায়। তুমি বেগটা আমারে হুক্কা তুমি বওয়ানি লও ঈসা, তুমার বেগো তো কুনু সামান নাই।" বুলে, "কিতা মাতস? আমি অত কষ্ট করিয়া বেগ বইয়া আনলাম অত সামান।" বুলে, "ঈসা, আল্লার কসম, বেগো তুমার কুনু মাল নাই।" বেটায়ও মানে না, ঈসায়ও মানে না। ঈসায়ও মানইন না, বেটায়ও মানে না। অউ সময় কইলা, "বাবা, বড় ভুক লাগছে, জাগাখানো সামান্য সময় থামি।" ঈসা আলাইহিস সালাতু ওয়াস সালামর দিলো আইলো, অত বিশ্বাস দেখাইয়া ধুকাবাজি আমারে করলো। ঈসা আলাইহিস সালাতু ওয়াস সালামে কইলা, "বাবা, একটা বালির ঢের তুমি জমা করো চাই।" একটা বালির ঢের জমাইলাইছে, কইলা, "আরেকটা ঢের তুমি জমাও।" আরেকটা ঢের জমাইছইন, কইলা, "আরেকটা ঢের জমাও।" তিন ঢের বালি জমাইয়া কইছইন, "ও বাবা, বাবা, তুমি বিসমিল্লাহির রহমানির রহিম কইয়া তুমি আমার বেগর মাঝে আতখান ঢুকাও চাই, এখান মুসল্লা পাইবায়।" বিসমিল্লাহ কইয়া বেটায় বেগো আত ঢুকাইছে, মুসল্লা পাইছে। কইলা, "বালির একটা ঢের বাবা তুমি ঢাকিয়া রাখি দেও।" দুই নম্বর বার তুমি বিসমিল্লাহ কইয়া বেগো আত ঢুকাও। দুই নম্বর বার বিসমিল্লাহ কইয়া বেগো আত ঢুকাইছইন, আরেকখান মুসল্লা পাইছইন, আরেকটা বালির ঢের ঢাকিয়া রাখি দিছইন। তিন নম্বর বার কইলা, "বাবা, তুমি মুসল্লা ঢুকাও চাই, তুমি বেগো বিসমিল্লাহ করিয়া আতখান ঢুকাও, আরেকখান মুসল্লা পাইবায়।" বেটায় বিসমিল্লাহ কইয়া যে সময় আরেকখান আত ঢুকাইছে, আরেকখান মুসল্লা পাইছে, তিন নম্বর বালির ঢের ঢাকিয়া রাখি দিছে। ঈসা আলাইহিস সালাতু ওয়াস সালামে কইলা, "বাবা, তুমি চউখ বন্ধ করিয়া জাগাখানো বইয়া থাকো, আমি আমার আল্লার গেছে এখান খুজিতাম।" ঈসা আলাইহিস সালাতু ওয়াস সালাম সইজদাত পড়ি গেছইন, পড়িয়া কইলা, "আয় আল্লাহ, আমি ঈসার তিনোখান বালির ঢের, আল্লাহ তুমি সোনা বানাই দেও।" কইয়া ঈসা আলাইহিস সালাতু ওয়াস সালামে আল্লার গেছে সোনার কথা খুজিছইন। বেটায় দিলে দিলে কইলার, "আমি বালি জমাইলাম, ইটও লগে রাখলাম, যদি সোনা আল্লায় বানাই দিলায়, তে পয়লা ঢের সোনা আমি নিমু গিয়া। রুটি যদি ঈসারে ঠগিয়া খাইতাম পারছি, ঈসারে ঠগিয়া সোনাও নিতাম পারমু।" ঈসা আলাইহিস সালাতু ওয়াস সালামে কইছইন, "আল্লাহ, আমার তিনো ঢের বালিরে আল্লাহ তুমি সোনা বানাই দেও।" কওয়ার লগে লগে সইজদাত উঠি গেছইন, কইলা, "বাবা যাও চাই।" বিসমিল্লাহির রহমানির রহিম কইয়া একটা বালির ঢেরর তুমি মুসল্লা উঠাও চাই। উঠাইয়া দেখিলাইছে আপনার সোনা। সোনা দেখিয়া কইল, "ও ঈসা, আর আছে নি না নাই?" বুলে, "আরেকটা মুসল্লা উঠাও।" দেখলো দুই নম্বর ঢের সোনা অইগেছে গিয়া। সুবহানাল্লাহ কউন। "বাবা, তিন নম্বর মুসল্লা উঠাও চাই।" উঠাইয়া দেখছে তিন নম্বর ঢেরও সোনা অইগেছে গিয়া। অউ সময় লগে লগে কইল, "ও ঈসা, কুনু সামান লইয়া তো ই জাগাখানো আইলায় না। আল্লার গেছে দোয়া করলায়, আল্লায় তুমারে সামান দিলো, সোনা দিলো। আপনে আরেকবার আল্লার গেছে খুজিলাইবায় আপনার লাগিয়া। আর যে পরিমাণ সোনা আল্লায় আপনারে দিছে, যদি আমারে দিলাও তে আমি লইয়া যাইমু গিয়া।" কইলা, "ইলা নায়, এক ঢের থইন না গিয়া, আর এক ঢের আমার লাগি থাকুক।" বুলে, "আরেক ঢের?" বুলে, "হি ঢের আমি রুটি যেগি আমার চুরি করি খাইছলো, হগুরে দিমু।" বুলে, "সাব, রুটি তো আমি খাইছি।" লালচি বন্দা জাটকি বরাবর, লালচে মানষরে পতনো নে। লালচর মাঝে জাত আছে, নমাজর লালচ আছে, কোরআন শরীফ তিলাওয়াতর লালচ আছে, পড়ার লালচ আছে, মালর লালচ আছে। লালচ ছাড়া আল্লায় আমরারে জমিনো ছাড়িছে আনা লালচে নি? আল্লায় কইছে, "ইল্লা লিয়াবুদুন", তুমরারে জমিনো পয়দা করার উদ্দেশ্য অইলো আমার গুণগান গাইতায়, আমার প্রশংসা করতায়, আমার মাত কথা মাতিতায়, আমার আলোচনা করতায়। তে ইনো যত সময় বইমু, আল্লাহ, আল্লার রসুলর আলোচনা অইবো নি না না? জি? এখন সোনা লইয়া লাগলো বেড়া। ঈসায় কইলা, "এখান ভাগ আমার থাকউক।" কইলো লগে লগে, "ঈসা, সমস্ত জিন্দেগি আপনার আছে, যেটা খুজিবায় আল্লায় দিবো। অউ তিনোখান ভাগ আমারে দিলাও, আমার 14 সিঁড়ি অউ সোনা দি চলি যাইবা গিয়া।" কইলা তে নে গিয়া। নবী অকল ইতার তো দিল খুলা। মানুষর যত প্রমোশন অয়, অত পরীক্ষা হার্ড অয় না? যত নম্বর বাড়িবো, অত পরীক্ষা বাড়িবো। অসুবিধা অর নি? তে আমার বাসায়। যাই হোক, ইসায় কইলা লইয়া যা গিয়া। জমাইলাইছে। জমাইয়া কইলো, "যদি খারাপ পাইন না, তে আমারে বিদায় দিলাউক্কা।" কইলা, "যা।" থুড়া কতখান গেলে তিন মুসালায় লেফটি লইছে। "অয়, কানো যাইতে?" বুলে, "মাতিও না, আমারে মাইরধর করিও না, যেতা আছে বাটি ছিরি নিমু গিয়া। যেতা আছে বাটি ছিরি নিমু গিয়া, মাইরধর খান করিও না।" তারা কইলা, "আমরা চাইরজন অইগেছি, বাট তো তিনখান, অতাও বালা বাটিলাই।" তারে কইলা, "তুমার পেটো ভুক লাগছে নি?" বুলে, "অয়।" "তে তুমি খাইয়া আও গিয়া, আমরা তিনোজনে অখান ফর দেই।" খাওয়াত কইছইন, "তুমি আইতে কিছু আমরার লাগিও আনি।" হে খাইয়া আইতে যা তান তান লাগি আনছে, বিষ ফুরাইয়া লইয়া আইছে। আর তারা তিনোজনে ফয়সালা করিলাইছে বুলে, বাট তো তিনখান, মানুষ চাইরজন, তে আওয়ার বাদেউ দেড়িয়া অগু আমরা ফয়সালা করিলাইমু, যেগুর মাল হগু বুঝিল দেড়িয়া। মাল যেগুর হগু দেড়িয়া, হগুর ফয়সালা অইযাইতো। আইতেউ তো তান কাম বাট্টি করি দিছইন, মানুষ রইছইন কজন? তিনজন। বাট কখান? মাত খেয়াল রাখিও, বাট কখান? জুরে কইও। তিনখান। আর মানুষও তিনজন। কইলা রে, আমরার কাম অইগেছে গিয়া, আর বাটাবাটি নাই, দেড়িয়া তো আমরা ফয়সালা করিলাইছি। যাই হোক, কত কষ্ট করি খানি আনছে, খাইলাই, খাওয়ার বাদে আছইন নি? হ্যাঁ? উন্দরর দুইতে উড়িয়া পড়ছইন এখন। শেষ কাম বাট্টি, মাল এমনে রইছে, আনা রাখালে মাল রইছে।